लुकमान भाई, शादी मुबारक। मुबारक हो ये शादी तुम्हारी। बंदा फंस गया आज, बंदा पूरा फंस गया। আসসালামু আলাইকুম, শাদি মোবারক। কিতা? খানি দিছইন না নি তুমরারে? আমরা নো, নো। খানি পাইছো না নি? বেশি গরম, বুঝছো নি? বাড়ছা। আর চিন্তা কইরা লুকমানও যে লুকমানর কিতা? বিয়া খান করি দিল, হ্যাঁ? এর বাদে কে? সিরিয়াল? রিয়াজ, রিয়াজ। আচ্ছা। কিতা করবা? কে? ও রিয়াজ, রিয়াজ। না, ইটা আবো 20 বছর বাকি। না রে বা, খাইলো তার গরু। আবো কমানো। কিছুদিন থাকি আমরা বরাক কণ্ঠ পরিবার খুব ব্যস্ত, আপনাইন্তরে সময় মতো নাটক দিতাম পারিয়ার না। এর কারণ অইলো আমরার বরাক কণ্ঠর এক সদস্য, তান বিয়ার অনুষ্ঠান চলের কয়েকদিন থাকিয়া, ওটা আয়োজনো আমরা আছলাম, যার কারণে আমরা সময় দিতাম পারছি না নাটকো। আর আজকে এই বিয়ার কাজটা সম্পূর্ণ অইছে, এখন আমরা দামান বেটারে সাজাইয়া লইয়া আইয়া খাওয়া দাওয়া করিয়া এখন প্যান্ডেলর বাইরে আমরা দাঁড়াইছি। তো কইলাম আপনাইন্তরে লগে একটু শেয়ার করি কীরকম অইলো। খানিটা জবরদস্ত অইছে, খুব ভালা খাইছি, আর খুব বেশি আনন্দ অইছে, হাসি খুশি অইছে, ভাল লাগছে। আর বিশেষ করি ইখানো আইয়া আরও কিছু আমরার নতুন ভিউয়ার্স অকলরে পাইছি, তান তান লগে আমরার সাক্ষাৎ অইছে। আর এখন সবে যার যারি ফিডব্যাক দেউক্কা, এই লুকমানর বিবাহ অনুষ্ঠানটা কেমন লাগলো? ইফজালে কও চাইন। লুকমানর বিবাহ অনুষ্ঠানটা খুব ভালা লাগছে অ্যাকচুয়ালি, কারণ লুকমান তো আমরার লগরউ, প্রায় আমরাও পুরা ব্যস্ত আছলাম, তারে কিলা মানে টাইম টেবুলে তারে সময়র আগে তারে আনি অনো পৌঁছানি বা বিভিন্ন ধরনর পেরেশানির মধ্যে আছলাম। আর বিশেষ করি অইলো আমি খাওয়ার মাঝে খাইছি একটা ডিম, ওই 10 টেকা ওগু খাই, একটা ডিম খাইছি 10 টেকার মাঝে। আর পানও খাইছি অনো, বাঙালি খানি, তো বুধবার ভাত সাত খাওয়ার পরে পান খাইতে লাগে, পানও খাইলিছি। তো মোটামুটি খানি দানি আলহামদুলিল্লাহ ভালা অইছে। দুঃখর বিষয় অইলো, হামিদ ভাইয়ে কিতা একটা মাত মাতিছলা আর কি। আর বাদে দিলর ভাইয়ে তাইন নিজে পিটিয়া তান সাথ বুড়াইছে। নিজে পিটিয়া নি? হ্যাঁ। পরে আবার তানরে লগে লগে ঔষধও দেওয়া অইছে। হ্যাঁ। কিলা কিতা করতা। ঔষধর নাম আপনাইনতরে কইয়ার না, আপনারা খুঁজাইবা। খুঁজাইবা। কমেন্টো। আর নিয়াজ ভাই বিয়ার খবর পাইয়া। নিয়াজ আঙ্কুল। দম লাগবে, এটা সমবয়সী ভাই। ও, বিয়ার খবর পাইয়া তাইন ডিমাপুর থাকি, সুদূর নাগাল্যান্ড থাকি। নাগাল্যান্ড থাকি। গাড়ির সিট নাই, তারপরেও তাইন কষ্ট মষ্ট করিয়া আরো জনর লগে খুঁজিয়া মাগিয়া সাইডে দি বইয়া কুনু স্রোতে আইয়া দিছইন। জানি না তাইন কষ্ট করি আইয়া খাইয়া তান কতখান তাইন সফল অইছইন। খুব আরাম পাইছি। আমরারও জমির ভাই, মানে আপনারা নিশ্চয়ই অনেকে চিনইন, তাইন মুম্বাইত থাকইন। ও তাইনও আইছইন মুম্বাই থাকি, বুঝছইন না নি, বিয়া খাইতা করি, বিয়া উপলক্ষে। তো ওদিন মুম্বাই থাকি আইয়া আপনার পরতা পড়ছে নি? আলহামদুলিল্লাহ, পড়ি গেছে, আলহামদুলিল্লাহ। পরতা পড়ছে। ও বড় বড় আলু আর মাংস টুকারি, আলহামদুলিল্লাহ। ঠিক আছে, ঠিক আছে। তো মোটামুটি আমরা সব এখানে আরো উপস্থিত। কোন আইছইন? আমরার কুটুম। তাইন আইছইন সুদূর হাইলাকান্দি, বদরপুর থাকি। মানে, বদরপুর থাকি। হ্যাঁ। অলি মানুরি। লীলা। ও এটা ঘটক ভাই আয়। ও ভাইলা, আপনার, আও না। আও না, আও না। ঘটক, ঘটক কইতাম না। দূর বা, না, কইতাম না। কইতাম না, ঘটক কইতাম না। ঘটক কইতাম না। আমার নাম আর একটু নামকরণ অইছে। আইয়া, আপনারা নিশ্চয় তান ভিডিও দেখিলিছইন, তাইনও ঘটক আছলা। সাত বল দিছইন, আমি এই কিছু ঘটকগিরি করছি। না, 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 ও, আমরা বিয়ার দুইও ঘটকরে মিলাইছি। 1 নম্বর আর 2 নম্বর। আমি তার বেটার বিয়াও আমি ঘটকগিরি করিয়া দিছি। বাদে তার বেটারে লগে ঘটক বানাই দিছি। বানাইয়া আগে আছলাম, বেটায় বিয়া করবার আগে আছলাম বন্ধু, বিয়া করার বাদে অই গেলাম আন্দু, মানে দুইওগু অই গেছি এখন মামু ভাগিনা। শ্বশুর দামান। তুমি আর ভাঙ্গাও। তুমি, না, না, তোমারে কইলাম নি, লাগি চোখ ভাঙ্গাই দিতে। এখন আমরা বিয়া মোটামুটি আজকের আয়োজনটা কেমন লাগলো তোমার? খুব ভালা লাগছে। তুমি যে এখানো রায়বারি করলায়, তুমি কিতা মনো করো, সাকসেস নি? দুইজন সাকসেস, দুইজনের রায়বারি। আমরা সাকসেস অইছি যখন এরা সারা জীবন সুখে সুন্দরে খাইয়া মরবো, তখন মনো করমু ই বিয়াটার আমরা পরিশ্রম করা সাকসেস অইছে। ধন্যবাদ। এখন বর্তমানে আমরা আইছি জামাই, আমরা আপনাইনতর লুকমান, আমরা লুকমান। তো তাইন আপনাইনতর উদ্দেশ্যে দুই একটা কথা কইবো। আজকে বেশ কিছু কওয়ার নাই, আপনাইনতর কাছে দোয়া চাইয়ার, আপনাইনতে আমার লাগি দোয়া করবা যাতে বাকি জীবন আমার সুন্দর মতো কাটে, আল্লাহ, আল্লাহর নবীর তরিকা মতো কাটে। মোটামুটি আপনারা সবে তানরে দোয়াত ইয়াদ রাখবা যাতে তানর দাম্পত্য জীবনটা মানে সুন্দর এবং সুখীময় হয়। হ্যাঁ, বলে কিচ্ছু কও। তো আমরা এখানো আপনারা দেখছইন আগে নাটকর মাধ্যমে অনেক আড়ু আবুলর বিয়া, পরে আবুলর বিয়া বাস্তবে অই গেছে। ওই আমি একজন মেয়ের বাবা, আর তাইন এখন আড়ুয়া লুকমানরও বিয়াও দেখছইন আপনারা। তো এখন আজকে তানর বিয়া বাস্তবে বিয়া অইলো। আপনারাও যারা রইছইন ভিউয়ার্সর মধ্যে, আপনারাও বিয়া করিলিবা, যারা প্রাপ্তবয়স্ক অই গেছইন, বিয়ার যোগ্য অই গেছইন। আর আমরারে দাওয়াত করবা, আমরা আইমু ইনশাআল্লাহ। আর আমরার লগে আজকে আইছইন আমরার আলবাদ অফিসিয়াল। আলবাদ অফিসিয়াল। তাইন দুই একটা কথা কইবা লুকমানর বিয়া ব্যাপারে বা ইনো আইয়া তোমার কিরকম লাগছে, খানি দানি বা এই পরিবেশটা কিরকম লাগছে, থোড়া কওছে। লুকমান ভাইর বিয়া ব্যাপারে মানে আমি অতটুকু কইয়ার, কাইল রাইত আমি আর ঘুমাইছি না, রাইত 2টা পর্যন্ত আমার আলবাদ অফিসিয়ালর লাইভ দেখতে পারছো আপনাইনতে, খালি তানোর বিয়াত কত সময় আইতাম। আর আইয়াও খুব আনন্দ লাগছে। আর ইনো খানির ব্যাপারে পায়েস দারুণ, পায়েস আজকে বাইরে লইবো গিয়া, ওলা একটা টপিক আছে আমার। পায়েস কিতা অইছে? দারুণ। দারুণ অইছে পায়েস খানিটা, আমার কাছে খুব ভালা লাগছে। আর বিয়া লুকমান ভাইর ব্যাপারে ওটা কইতাম চাইয়ার যে আল্লায় যেলা সুন্দর মতো বিয়াটা করাইছইন, ওলা সুন্দর মতো পুরা জীবন যে থাকতো। আর তান থাকি যে আনোয়ালা মতলব নসল আইবা, এরা খুব ভালাভাবে রইতা, ওখান দোয়া চাইয়ার আপনাইনতর কাছে, আপনাইনতে দোয়া করবা বিশেষ করি। ধন্যবাদ। আর দিলুয়ার ভাই, আপনারা দেখছইন মানে এ টু জেড, মানে ফার্স্ট থাকি লাস্ট পর্যন্ত আবো সার্ভিস দিবা দিলুয়ার ভাইয়ে। ওলা কষ্ট কররা, পেকর মাঝে প্রায় সব জিনিস স্যাক্রিফাইস অইলে দিন দিলুয়ার ভাইয়ে। তো আমি অনুরোধ করিয়ার দিলুয়ার ভাইরে কিচ্ছু কওয়ার লাগি। আসলে লুকমান অইলো গিয়া আমরার লগর, আমরা ভাই, আমরা যে বরাক কণ্ঠ যারা আছি সব আমরা ভাই ভাই হিসাবে চলি। একজনর কামো যদি আরেকজনে সহযোগিতা করি না, তে অইতোউ নায়। তার লাগি আমরা সবে, মানে, যা আমরার বরাক কণ্ঠর টিম মেম্বার অকল আছইন, সবে পুরা অ্যাক্টিভলি ভাবে কাম কররা, যেখান যার আগে পড়ে, যেখান যার জরুরত পড়ে, যেখান যারে ফাঁসিয়া দেওয়া অয়, ওখান খুব তাড়াতাড়ি জলদি শেষ করিয়া, মানে, জিকাইতরা আইয়া অন্য কুনু কাম আছে থাকলে আমরা দেও হগু শেষ করতাম। মানে সব মানে খুব ফুর্তিত, খুব আনন্দত, মানে লুকমানর বিয়া ইখান কিলা সাকসেস করতা, কিলা মানে ইখানরে মানে কমপ্লিট করতা, সম্পূর্ণ দিতা আর কি। আপনারা দোয়া আশীর্বাদ রাখবা। আর অউ দেখইন আমরার লুকমানর বইনর জামাই, মানে তার বড় বইন। লুকমানর বইনর জামাই মানে আমরার ভাইসাব। আমরার ভাইসাব। তো ভাইসাবরে হয়তো আপনারা চিনইন না, তার বইন বিয়া দিছিল একলা বাড়িত। তো অউ তার বইনর জামাই, আপনে কিছু কইবা নি? জি, আমরা কিছু সালাম একটা বললে। আসসালামু আলাইকুম। আমরা যতখান চেষ্টা করবার করিয়া মোটামুটি আজকে বিবাহ কাজ সম্পূর্ণ অইগেছে, আর খুব সুন্দর মতো অইছে। এখন অইলো আপনারা সারা দোয়া করতা, যাতে তার বাকি জীবনটা সুখে শান্তিতে কাটে। যেমন আল্লাহ, আল্লার রসুলে চাইছইন, ওরকম যাতে তারার জীবনটা কাটে, জীবনে যাতে কোনো দিন ঝগড়াঝাটি না হয়, বাকি জীবনটা সুন্দরভাবে কাটিতো, কথা আমরা সবে দোয়া করতাম। আর বিশেষ করে আমরা তো আলহামদুলিল্লাহ আপনাইনতর সহযোগিতায় বর্তমান সময়ত আমরার তো মনে করইন লাখ লাখ ফলোয়ার্স অইগেছইন, ভিউয়ার্স তো আমরার মিলিয়নর উপরে অইগেছইন। তো সবরে তো আর নিমন্ত্রণ করিয়া সম্ভব নায় এক জাগাত একটা অনুষ্ঠান করা, যার কারণে আমরার প্রতিবেশীর মধ্যে আর বা যতজনর লগে আমরা যোগাযোগ করতাম পারছি, ততজনর লগে যোগাযোগ করিয়া আমরা নিমন্ত্রণ দেওয়ার চেষ্টা করছি। আর এর মধ্যে কিছু ভাইয়াইন অকল আইছইন সাড়া দিয়া। আর আপনাইনতর যারা আপনারা দূর দূরান্তে আছইন, অনেক ভাই আছইন, বেঙ্গালুর আছইন, ভারতর বিভিন্ন রাজ্যত বহুত ভাইয়াইন অকল আছইন, বাংলাদেশ আমরার সিলেট, কুমিল্লা থাকি লইয়া হবিগঞ্জ, বিভিন্ন জাগাত আমরার বহুত ভাইয়াইন অকল আছইন। সবেও নিশ্চয় আমরার ভিডিও দেখবা। আর সবর মনো যাইতো পারে আমরারে দাওয়াত দিলা না। তো মূল কথাটা অইলো, দাওয়াত তো আমরা মানে ভিডিওর মাধ্যমে হয়তো দিলাইলাম অনে, কিন্তু আপনারা সব আওয়া সম্ভব অইলো না অনে, এক নম্বর কথা। দুই নম্বর অইলো, বড় ধরনের আয়োজন তো আমরা করতাম পারলাম না অনে। আর যেটা আমরা নিজে অপছন্দ করি, যেন অযথা খরচ করা বা কেউররে খরচ করানি, ইটার বিরুদ্ধে আমরা সবসময় আপনাইনতরে মেসেজ দিয়া থাকি। তো আজকে যদি ইটা আমরা করি, তে ইটা খারাপ দেখাইবো, যার কারণে আমি আপনাইনতরে অনুরোধ করিয়ার, আপনারা মনো কিছু নিবা না। আর আপনারা যেইন যেখানো আছইন ওখান থাকিয়া আমরার লাগি দোয়া করবা, তার লাগি দোয়া করবা, বরাক কণ্ঠ ফ্যামিলির লাগি দোয়া করবা। আর যদি কোনো দিন বাংলাদেশর ভাইয়াইন্তরে কইয়ার আপনারা ইন্ডিয়াত আইন, আমরার লগে যোগাযোগ করবা। আর বিদেশ যত ভাইয়াইন আছইন, সবর দাওয়াত রইলো, বরাক কণ্ঠ অফিসো আইবা। চেষ্টা করমু আমরা আপনাইনতরে যতটুকু পারি সম্মান দেওয়ার। ধন্যবাদ।